The 72 returned with joy and said, 家就阿靈找了座,解了用血歌了海爹。 Lord, even the demons submit to us in your name. 都主,这要叫大的老老鹰腐变的各路背来。 Jesus replied, I saw Satan fall like lightning from heaven. 也是爹爹古本,大的就里,老是崩就里,烧来上路了。 I have given you authority to trample on snakes and scorpions and to overcome all the power of the enemy. Nothing will harm you. However, do not rejoice that the spirit submit to you. But rejoice that your names are written in heaven. Are you satisfied to live life for God? No, no, we saga pe John and Jing Wan Chu, Pitchily Zhou Zhou Shia, had the pe yo vachu minua, a vachu, lu pe li gala. Sia to auto disciple, tuti, tokalo. Lamu, what achi. The kingdom of God is nearby. Jesus gave them great warning. Normally, serpents.
tao zon don dao jo ha tax na nu tao zo jo neng pe neng kia yo tao cha yo dao yo tuo ni chuo ya no tia neng yo jo jo neng mo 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 ying tuo do ni kho la jo neng no yo mo da nyo tu ho jo neng no yo mo ka mo nyo tu ho jo neng no yo mo germ disease ni yo cho yo mo kho la ni cho cho yo tao la tuo lun tu cheng cheng no you call Jesus get to equip new job to be. Thao thao linh thao ta lỡ lỡ trận mù lỡ tiết tiết. Lỡ mù khía và chú cho lù cho tí nâng lỡ tiết tiết. Lỡ cho ca lỡ lỡ hả đi chá. Lỡ rung xía lỡ lỡ cho tiết. Jesus ơ, bế bỏ lù phụ chí chín cho yên được gọi lỡ tiết tiết. Bế tùa có lòng bệnh tiết đá đá tàu lỡ tiết tiết, đá nhông tiết tiết tiết. Bị rong xiết chập bầu li, Jesus đã cố tự mua phu chỉ cho nên phù bỏ, và tên na để trong trí tế chúa ya, tôi yêu đa lu phu chỉ, tôi yêu cho yên chúa để cố nó, yêu chỉ mua nu chữ tàu nên lo li, giờ linh đó nên chỉ chọn trái ít có đã chỉ tư, để sự cố chỉ xa cả nên rồi rong xiết được họ nên qua cố cho họ lùn xu. Cú sa cả nơi rong xiết được họ nơi lũng bể sâu chua phong tơ và tàu cho xiết sông du chân chân họ nơi họ nằm bờ y chập lờ cú sa cả nơi mua ở nơi lũng nèn giờ linh đời chọn chân họ mở thế chùa nô nà bé thả cho họ hai tiếc giờ linh đời bé và lũng nèn nhỏ bé bộ cho tàu xiết cho lũng phu chỉ và vạ chữ mua cho bé bộ tàu xiết cho lũng mèn mỏ và vạ chữ mua cho bé bây giờ chúng ta nên chuyển qua chữ nó, giờ bây giờ tổ sư đó vào chữ lục phu chỉ, bây giờ những môn thiền còn nâng tu học chi lúa đó bây giờ mình tu mình nhọ, môn thiền để bảo chế bảo cha cho là cho bây lúc chế, môn thiền để cho chúa cho là cho bây lúc chế còn đan chay, nhà tu và bây mua ít kho bảo chế bảo cha ít cho lúa ít lúc kỳ, nếu mà tao mua để tu mua mỏ là như tao vào tao chế, nhân ra không mong ai làm ai ít lúc nhọ kỳ nào tuổi tiền à. Các lúc nhận nó cho nó được có tôn dung à mì tu. Thế quá. Lúc kì nó có chứng ra tôi thái đa thế. Ê cụ tư là tôi nâng chứng vào chứ. Ê cụ chỉ có một lúc kì nó cho là cho nó cho nó cụ mù thịnh thái tế. Cụ một lúc kì cho nó cụ lúc nà cho cụ mù tỏ hotel ở bên đà California. Giờ nó từ bây giờ tôi nâng chứng vào chứ. Ê bây giờ cho lên đó chứ. Giê xu yên chứ muôn người đã chứ lo cho bê lo lì nâng. Yang nu tu pe chi ya ka la tu li ki lo tu pe te tu te ki ye yesu ke ta chi mong ri la chi lo tu pe lo yo tu ti la mu tu ka la tu sa mu che da zo lo wa da zi nyong chi pe yo tu ti mu ti ya mu kho mo khon cha yo tu ti mu ti ya mu tu wa che da zi nyong lo fu chi tie kho nang cho xie tu ti nyong po je po cha hong die te no yêu linh đại gia thứ tỷ cho các lo lấy thiên dung xia lo thì và chứa cho đa nó tiêm lòng tây lục tít xì nếu nó có thì cụ bên chứng và chứa bên bộ tàu chở tàu xia cho lục phu chỉ lục phu chỉ thì ở và chứa mua cho bên giờ lục phu chỉ và cho mong rong được tuột cho bên ai có bên lăng bên để kiếm sầu tan cho và chứa ai và chứa già bên để kiếm sầu tan cho get on the bit on zua tan cho lo that's the greatest gift of what you want to pay and no no got the get so what they po gong yo zu wa they po they yo lo tao cho lu li cha lo po cho ne che ti nang everything sins wo ga wa jian ji wo ga mu kame tao tu luan cai lo ga lu nang ga zhe ge sa lo yesu ge ta de gu mo shao tan cho jia mu jia de shuo tu dong kou li la họ nói giờ lúc phụ chỉ lo chập lờ và vạ chữ bù rồi bé, thì có bé tự tàu xe của nâng hả tiệt, bé tự kiếm tàu tàu ra. Và thứ hai tuệ, vạ chữ vô trái đan dị nhung thea, nữ cho kế phê kế kế thea luôn đu tần đó tần đó bé, chỉ bù bé mù cho họ, cho họ nữ lu bé, nữ ra bé tự kiếm tàu. Lúc phụ chỉ lo cha, vạ chữ cho á chữ rồi bé. Nu cho angel nu cho ti chu nu cho la sai pe nu thoi nu bo ta pe nyang cho ho elisha
จอนึงยอนเตมาอิจิปอว่าจูจอตุจิยองเดชิวาจูจอตุจิยองลิจาอิไลชาเตเตตุจูก็คีกุตุตุเคนอลุขอมัวก็ปอก็ลุฟุจิเนปอยออจเอนเจิลไมเคิลยอจูเรเวลเลชั่นโกออยอจูดาเนียลไฮซอคอเตนงานดางกาเตตัวมาตัวจอจอมาเฮงโบลิอูลีนอเอชิตอจามบุงบุนอเอเนยตัวป้าหนูจอตินึง ไปเจอวันหนึ่งจังหวัดจิ๋วแล้วไปใช้ผู้ไบเบิลไปเป้าเตี่ยมวดดาที่มวดดอดอย่างดอดจ้าติดติดเจ้าวังกาวังกูแต่ฉันว่าเจ้าว่าจอเนาะฉันจูปลีมว่า spiritual warfare going on หังลีหังยี่ยอลินเดอร์ยมวดอาชีพชูชีจะเก็บปลอกเก็บตัวเก็บจอยมัวจนนู่นมาดูนี่แต่ฉันตัวหนึ่งจังหวัดจิ๋วนี่จุดตัวเป้าเตี่ย But you command his angel to be with us. command your angel to be with us, to administer us. ว่าจูจอว่าจูจอติดจูหลังจากเป็นย่อหลังตัวเป็นเศรษฐีจ่อเป็นเจ้าเกี่ยนุ่งเท่าอินุขอนอยอจอเอ็นจอว่าจูจอจีหล่อใช้จอหนึ่งจึงว่าจูเนี่ยจะรุ่นเดียเต้นเอ๋ทอยู่อันชายยังเนี่ยต่อเจยูยอมมุ่งจะเกี่ยตัวยอมมุ่งน้อยอมมุ่งเฮายอมวัลุนนั่งลิจาร์ลอยู่เป้าเดียว่าจูจอตุจีตุนจอเป็นใจจนุ่งมาดูหล่อเอ๋เปียจีเชอร์ปัตตาเป็นยังเนี่ยจอสามในดีวัน สามในดีวัวยี่ข้อเดียวจันทร์ดวงนู้นเลยตัวซีซูลิจ่าตัวลอลูนอเคียร์ตัวพี่จะมองเวอรี่เคลียร์จะมองยอดรู้จอนะมุดจังตุจอดาต่อหนึ่งในที่นี้เป้าขนาดรองแล้วจอดาตัวมุดต่อหนึ่งลิจ่าจะเริ่มมาที่ตัวมุดชอก็ต้องเงี้ยน้อยจะจอเลจินน้อยจะจอสตอรี่น้อยจะจออมมงตาเนื้อตัวที่จำลองที่จะไทยที่จะมีการเนาะขอตื่นมุดจะหนึ่งลีเฮียลีน้อยเนาะ เอ้แล้วเนี่ยนู้นว่าได้ตัวทอเตปอเจปอจาตัวทอเตอูตินอตัวเขากงจิตจะน้อยจะนั่งว่าได้ตันทอเอ้The Bible ท่าจะเขาเตี้ยนี่ตัวว่าจื้อย่อจอจะตีจื้อ surrounding นี่เอ้ย่อใช้ส่วนนี่เอ้เปย์จะตัวหนึ่งจังว่าจื้อแล้วเปย์ยิ่งเป้าจังเตี้ยนู้นน้อว่าจื้อจอจะตีจื้อใช้เปย์ ถ้าเป็นปูจงจะรอมันดูแล้วเป็นเจ้าเอ็นจ่อยิ่งวัชโอเวอร์เป้น้อยขอว่าจุดจอดรู้เหตุยันนี่เจียนี่ตัวว่าจู่มั่วฟุจิใช้ส่วนนี้หนูยัวจู่ยัวการนี่จู่นู่มันดูยันนี่เดี๋ยวไปจุดจีนอ่ะไปยังมูโอ้แล้วเดี๋ยวลูกพ่อเจ้าเนาะคิดเคเอ็มงาล่ะจะไปลูกเจ้าได้ที่จีล่ะโอ้ยังมูยัวจะจอดเนาะยังมูยัวจะคงเนาะจะล่ะจอ ยันนี่มือยัวจะหล่อเดียวป้าก็ร้องโง่สิกูยอแต่สิยอมรู้เชี่ยวเดียวมือยัวหล่อไทยได้ยิ่งใจตัวเดียวนี่ยิ่งจอเชี่ยวจะว่าจื้อเทียว่าจื้อเตะเดะเตะหนุ่มหล่อลีเป้ยิ่งจีจอเชี่ยวจะว่าจื้อจะกี่ลูลีแต่สิเป้จอเชี่ยวจะอีจอเนี่ยชั่วตีตลาดชาปวดตียิ่งจะน้อยจีเซ็ตตัวเดียวเป้ยิ่งจอเชี่ยวจะรุ่นนั่งเดียว เป็นมัวเป็นตัวว่าจูจ่าจีนเป้นึกจอดูจอดตีจูใช้เสียเป้เที่ยลุงเป้ยิสุเกตอว่าก็เป็นคอมอคอนจ้าเที่ยนเดียดาลุงนั่งว่าเป็นยอดเดียดว่าจูเซอร์จะเป้ก็เป็นยอดขันจงเดียในยอดเดียดเต้จูยงหล่อละจูหลงยงหล่อยอดจะได้อาเนาะจูยงหล่อยอดจะเฮ็ดจูเนาะ นี่ว่าจีม้าจีจ้านี่ว่าเต่าจ้านี่ว่าอวดก่อนนี่จอเก่งจังว่าจูเจนี่ว่าจูก่อนนี่จิตใจเชื่อจะว่าจูตีอะไรจอแล้วสิโยก็เกิดจอนี่เราโจอยู่ก็เกิดม้าเก่งเก่งเราโจอยู่ไอ้ยงลี่โยตุป้อนเนี่ยเดียเจว่าจูเกี่ยไอ้กาลี่อ๋อจิตใจมุ่งเชิญสิล่ะจอนอย่าจอดตั้งมันว่าจะโจนั่งเดียเต้ ไปรู้นั่งอยู่ตัวอยู่ตรงนี้อยู่รู้กูจะเจ้าเสียตัวก็ว่าจู้กูอยู่หลายเลี้ยงก้าซึ่งกูต้องจิงกายอีกข้อคงอ่ะจีรอยาลินเดอร์กูตัวมูกูอยากจิงกายอีกข้อคงได้จีดอกกูมูยาลุนั่งว่าเจ้าเสียตัวเขาไปตัวว่าจู้ยาอีกข้อจึงเต็งชับเลยไอ้นู่นน้อไปอยู่ชาจะเกี่ยมจะเกี่ยจอยนี่จะเกี่ยเอี้ยเกี่ยเดินดองบริจาโลก็เป็นยาขันจงเดียว
I have the greatest gift and power in the name of Jesus Christ. Controlled by the game bao shua, the zhou ten chai, nu no, ye li mo ni dried out in the name of Jesus. Ye li tuo ye su ke ta lun be, ye li ko ko jiao muo jiao sister, ye li hu be tuo mu tao wa ju ba zhou de ge, e ge ge muo zhe ge ta ying de. E ge ge bao de lu fu ji wa jin zha ye, ye bu ge ta ying de ge, ye ye su ke ta lun be. No ye ko. ว่าชื่อเจ้าหลุนหายมันจะเป้เหตุเดียวจะยอดดาล่ะดาตื้อฟืดเทียบมลงเยซูลุ่มเบย์ยี่ห้อนี้ต้องเจริญเจ้าเชียวหัวหนังเหตุเดียวเป็นมั่วฟุจิล่อชาเป็นมั่วลุ่มเบย์เดาหูชาเป็นมั่วปังสื่อเดียดาเป็นมั่วปังสื่อคอมอคอนชาเป็นมั่วปังสื่อวัวชัวยาเทียจ่าเกจ่าเกจ่าเทียต่อเจ้าเชียยอดตัวเขาเยซูเกต่อจะยิ่งมั่วได้ชีจงชาเนอะจะมั่วได้จะไปที่ เขาแล้วหลอกขัวนี่ตอนเยซูเดียกูปอมากูปอด้านจึงยงดอดจวนลีซอไหลโฉดดูหล่อเดียเต้แต่ชิจามิหนัวกูชิซาก่อนในรองเชียไอ้ขาทั้งจอขอในปอดามลงในลูกแต่ชิกูซาก่อนในชัวตุนยอกาเตียในปนเจงว่าจุดเตี้ยเลยในปนเจงว่าจุดเตี้ยไอ้ในลุงเบดีโฉดจอหัวว่าจุดผ่องเดาเต่าจอเชีย好，我哩家背好，我好哩。但若背啥的，古啥红高，到车杆扎实；古啥我那个，古到工当背时，古啥脚碰砖，古啥我头脚，古啥我呀乌呀那的是，要背我，搞背当砖，当磨是给只要背我做瓦砖。要靠背包的，都只个都收入过了。Christ love compels us to serve. ยาเยซูเกตอก็จะเกลูกจอกุลาตึงเกียก็ไอ้ก็ตุสูลูกุลากูมาลีลูกก็ขับไปมัวไปตีเกลูขับไปมัวไปตีเนี่ยขับไปมัวไปตีเชื่อขับไปก็ไปตีมิตุมิหนัวตัวเชื่อเที่ยกงดอจ้าลัวเที่ยกงดอหรือตัวจียาเป้อวลินเดอร์ก็ไปยองเนี่ยยองจีซึแต่สิก็ตุมิหนัวเดอต้องดูจริงจริงก็ตุนึงเดอเป้าว่าจุดตัวอย่างนี้เดอ เยซูคอชันจะทุกที่เดียเนี่ยสักขาทั้งจุดเต้ได้หนุ่มในอวนเนอร์แต่ชีเนียจุดตอนหนุ่มในตัวเก่งเดียในปมมัวดูเจ้งเชิงเตี้ยเนี่ยจะหูนี่จะหมดเนี่ยก็ตีไปดูต่อช่วยยาเขาเยซูเกตอเลยจังหวะจื้อจังเขาตัวชาตัวเนอร์ว่าได้หนุ่มว่าเขาตัวชาตัวจิตสละจอมเบจิตสละเตี้ยเนี่ยย้อมมาหมุนเชื่อซื้อ จิตสละเนี่ยย้อนอ้อสาวมาว่าจิตสละยิ่งจู่เจตินังจึงว่าจู่ยิ่งฟ้ายิ่งฟื้นเดอเจียงจิตจ้วงไปเจ้าเจ้าเชียจะไปลุนังเทียเจ้าเจ้าเชียเดียกูว่าลุนังกูมัวฟื้นจีบูบ่อเนี่ยจะเยซูเกตอเลยไปตะเกียบเจ้าเจ้าจ่าตาไปมัววัดจุดเจ้าลุจินจ่าเอียวัดจันตาอ้อชันเจไหลตัวส่วนนู้นส่วนมองอย่าลืมเดอไปลุนังมัวปุ่มบ่อเนี่ยจะเยซูเลย อย่าลืมเดินไปจีบลอยอย่าได้ชีลีย่องเชียตัวเขาก็ตื่นดีไปตื่นดีอย่าไปลุ่มไปที่โชว์ว่าชื่อผลเดินต่อจากเชียอย่าลืมเดินนู่นนอจะหมดตั้งมันล่อนดองบริจาลาไปอยู่ชินชัยตัวเขาไปเจ้าเจ้าเชียตัวลุ่นนั่งตันทอเลยนะมองเอเมนวันเจ้าในชั้นจูวันชื่อตัวเดินหูว่าโจก็รู้ไปเดินจะไป สาก็ต้องฟื้นจิตล่อชาเนาะเราจะไปเจริญจิตยากาเดี๋ยวไปอยากตุนเจงก็ละเราจะไปจิตยากาเดี๋ยวก่อนดูมั่วจอดจอเอ็ดด้านจึงยงจงเจอเต๋อเราจนเดียเต๋อเราจะไปจิตยากาเดี๋ยวไปมั่วฟื้นจิตล่อจะขอก็จอแล้วฟื้นจิตจะไปเที่ยก็จอก็จอเอ็นจูไทยไปสอไปเอ็ดด้านจึงยงล่อจิตตีไปตุ่นไปจิตยากาเดี๋ยวก็มั่วจันดาอ้อชันเจจะไป ไหลเทียจัวเทียนอเตยังจัวไปจินยอกาเดียไปยอกอหนึ่งไปยอกอตูไปยอกหนึ่งของตูไปหล่อนย้อนเดียเตยหย่อนดูซื้อไปทอก็จ่าจีจะไปเทียเคลียยังจังตงจะไปก่อนนู่นนอไปเป้าจัวคอเดียไปมั่วฟุจิปุ่มบอจัวลีเดอว่าจิ้วจะขอหนึ่งตู้ปูจะไปเลย
và chỉ còn trò bé nhỏ cả bé lu xe phủ bỏ tự nhiên tự chia tự đặt trò bé mua phi cho co chạy ba lử tù chạy phi cho co và tự để tự nổ lo y phần đó yo tiền lo lo có chỉ yo phủ bé có mua nọ mua ná cho go phủ bỏ tu nâng và thông chí toàn cho gà xe cho co tự kêu lu lo nửa mua cho co nửa chỉ plo y xỉ nâng ta nửa xỉ nửa yên hai nhà mua đào sứ có nhà vả chữ ai lu xe luôn chữ plo nu yo lòng đã khó bao cả thiên lu cả, bây giờ cho nên Giêsu luôn bề rong, Amen.